이 소리가 들린다면 당장 집 안으로 들어가세요. 이 영상은 틱토커가 직접 촬영한 겁니다. 한 남성과 그의 개들이 한밤중에 집 밖에서 이 소리를 들었습니다. 다행히 스키너컨은 아니었지만 더 나을 것도 없었죠. 방금 들으신 소리는 바로 제교입니다. 이들은 모든 큰 고양이와 동물 중 가장 강력한 치악력을 가졌고 여러분은 이들보다 빨리 달리거나 수영하거나 나무를 탈 수도 없습니다. 제교는 브라질의 그리즐리 베어가 같습니다. 만약 이 소리가 들린다면 절대로 함께 멈춰 하세요.